路海角天涯，两颗心相依相伴。风吹不走誓言，雨打不是浪漫。一起苍生苦与短，情牵天下心与人。一条路，千山万水，两颗心，无怨无悔。风吹不走誓言，雨打不是浪漫。一起苍生苦与短，情牵天下心与人。相思，离日归草月多情，两颗心常相靠，你我写下爱的神话。明月清风相思，离日归草月多情，两颗心无怨无悔，你我写下爱的神话。들어갔다가 나올 때 그 시간을 갖도록 하겠습니다. 자, 우리 보봉호수에 오셨어요. 잘 생각하시죠. 보봉호입니다. 보봉호. 쉽게 생각해서 동물이 이 산봉우리 속에 숨어져 있는 한개 보봉의 호수다. 뭐 그런 뜻에서 보봉호수라는 이름을 짓게 된 겁니다. 이름을 잘 기억하시고 이게 관광을 할 때는 하더라도요. 집에 갈 때 물어보면 모르겠대 어디 갔다 왔는지. 집에 가면은 더 기억이 하나도 안 나고요. 갔다 온 거는 맞는 것 같은데 어디가 어딘지는 모르겠고. 맞죠, 그죠? 자, 우리 앞에 보시면 배 한 점 보이시죠? 여기 다리 촉박이 나와서 걸을 알거든요. 네, 큰 박수 한번 부탁드리겠습니다. 아이공입니다. 그럴 줄 알았어. 똑같죠. 하는 말 똑같은 데가 나가셔야 됩니다. 어느 정도 바탕이 있으니까 위에 수선을 봐도 이게 답이 나오는 것이죠. 공연단을 적인 수술 아까 많이 한다고 얘기했었습니다. 산다고 얘기 다 들었죠. 여자분들도 그 초과적 청춘 남녀들이 이렇게 산 양쪽에 서가지고 노래로 연애를 했다고 합니다. 노래로 한 3곡 정도만 서로 주고받으면 연애가 시작이 되는 겁니다. 저 다리가 아시는데 이제 전랑교 말랑교라고. 우리 여기 바위 촛대바위 하나 있습니다. 저기에 저 나무가 한 그루 자라고 있는데 가을이 되면 빨갛게 단풍이 들어요. 저 나무는. 우리가 멀리서 보면 마치 초에다가 촛불을 켜놓은 것처럼 보인다 해가지고 촛대바위라는 이름을 짓게 되었습니다. 단풍이 잘 안 된다 그랬죠. 근데 잘 찾아봐요. 눈 감고 있고요. 손은 오똑하고 입도 있고. 다른 사람은 찾아보고 못한 사람은 뭔 소리 하는 표정도 있고 다른 거는 간단한 전설이 있겠습니다. 그래서 산대와 나무꽃. 자, 아까 얘기했던 댐으로 막은 데 이제 기둥 두 개 보이죠? 우리 빨간색 기둥 두 개. 저게 수문이에요, 수문. 자, 아침에 제일 먼저 출근한 사람이 올라가서 하면은 폭포수가 내려갑니다. 그리고 맨 끝에 출근하는 사람이 수목이 닫으면은 또 저 폭포수가 없어져. 여기 어차피 보여주려고 만들었기 때문에 사람이 없을 때는 그 굳이 물을 뺄 이유가 없지 않습니까? 그저다가 중간으로 이렇게 산을 깎아서 계단을 한 500개 정도 만들었어요. 그 계단 500개 올라오면은 저쪽으로 이렇게 됩니다. 소리가 지금 차례가 안 나올 수도 있어요. 진짜 나와요.
소신을 잃지 말자 그런 사는 얘기입니다. 처음이니까 열심히 하자. 네, 이것도 보면은요 사실 대충만 지나가 갈 수도 없고 그러니까 이것들이 안에 자꾸 사고를 치는 거예요. 이거 재밌네요, 그죠? 자, 이제 우리 오늘 숙경 다 끝나갑니다. 손님들 건강 즐겁게 하시고. 어디 저기서 가요? 또 가까워 가는 거야. 어디 동네에서 어디 동네? 어디 동네? 앉아. 오늘 언제? 아이고 땡. 다시 하나, 둘, 셋. 올라갈게요. 예. 빨간불 왔어요. 예. 내가 그럼 놓고 내가 줄게. 아이고 감사합니다. 됩니다. 이거 쳐다보고 하지 마시고 그냥 이야기 하시더라고요. 선생님이죠. 아이는 부모상도 입장에서는 생각해보세요. 우리 장가게도 있고 뭐 황산도 30만 원 정도 하더라고요. 그래서 어떤 손님 얘기하기는 그게 너무 비싼 거 아니다. 비싼 거는 뭐 100만 원 넘어가는 거. 옛날에는 참 별 볼 일 없는 것인데 요새는 이제 관광지로 개발이 되고 나니까 참 많이 좋아졌습니다. 가격도 많이 생기고 그런 6층, 7층짜리 건물은 그 엘리베이터가 없어요. 엘리베이터가 다 걸어다니니까 그 중에 5층이 2층, 3층이
친구인 사람이 직접 그린 거. 이 장가게 태어난 다른 사람인데 굉장히 못 살던 사람이었는데 이거 해가지고 너무 많이 벌었어요. 어차피 그림이란 건 팔아야지 되잖아요, 그죠? 네, 그래가지고 팔아가지고. 카메라 바로 하시고. 천원. 빅견은 아저씨가 하나 찍으려고 알아서 버려버리고 아저씨 걸려서 같이 다 들어가세요. 같이 들어가는데 아저씨가 지금 자기 사진 찍어놨어. Thank you.